น้อย ไผเด้น้อ จั่งสิคือตัวข้อยในโลกาโลกลุ่ม คิดไปหลายพัดแห่งกุม สุมเอาอังอุลัง คิดแล้วสมน้ำหน้า จั่งได้ว่าเจ้าของเอง ความหลงเหลงบ่ต้องคิด กะจั่งได้เป็นคือนี้ สร้างมันติปล่อยตามเรื่อง พวกชาวบ้านชาวเมืองอีกลุงป้ากะบ่ต่าง เป็นจั่งใดกะตามสร้าง ข้อยนั้นแก่อยู่เรื่อย คงสิพ้อที่หวัง ก่อนสิเซาพักยัง ขอบอกซื่อไขจา เฒ่าตาสานำของฉัน ผู้แสดงแถลงเรื่อง โยมอย่าเคืองยามหน้า คันผู้ใดซื่อสา ขอโทษเด้ออย่าฟ้าวบ่น นี่แม่นสาเมืองอุบล บ่แม่นสาบ้านนี้ดอกเด้อ เจ้าอย่าสิเคือง หยุดคำก่อนพรเครื่อง ฟังองค์ใหม่สิไขจา เมียเฒ่าสาซื่อยายมี จื่อให้ดีสิเห็นฮู้ คอยฟังดูไปหน้า อาตมาสิลงก่อน บัดนี้ขอพักพรไว้แต่เพียงส่ำนี้ พอดีแล้ว สิแซวล ธรรมิกถานวโร โอกาสบัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของพ่อเฒ่าจารย์ครูสาสืบต่อไป ซึ่งมีใจความว่า ผู้ฟังเอ๋ย ข้อยพ่อใหญ่จารย์ครูสาเว้าพื้นทางครอบครัวทุกข์จนฮนไห้ ลูกกะหลายคือสายโซ่เกินโหลไปคนหนึ่ง แผนครอบครัวบ่นึกถึง บ่ได้คุมกำเนิดไว้ จึงจนไห้ดอกทุกข์ทน มีเมียซื่อว่าแม่เฒ่ามีกะยังว่า ลูกชายแปดคน ผู้หญิงห้าคน รวมแล้วกะ 13 คน ใหญ่เอ๋ย ผู้เว้าง่ายกะหากมี ผู้เว้ายากกะหากมี ผู้เป็นครอบเป็นครัวไปแล้วกะบ่คิดนำปานใดดอก ยากนำแต่ผู้เป็นหนูเล็กเด็กน้อยนี่ล่ะ แล่นไปมีเรื่องบ้านนั่นบ้านนี่ ไปมีเรื่องมีราวให้พ่อแม่นั่นยากนำอยู่บ่เลิกบ่แล้ว โอ้ย จักว่าสิเฮ็ดจั่งใดดอกใหญ่ แต่ว่ากะเลี้ยงมาพาใหญ่สู่คู่สู่คนอยู่ดอก เฒ่ายายมีลาวกะเลี้ยงลูกเลี้ยงเต้าดีอยู่ดอกใหญ่ มื้อนี้เฒ่าอันนั้นไปวัดไปวากะยังบ่ทันกลับตาวลาวคืนมาอยู่ บ่ได้ดอกใหญ่ สินั่งถ่าเฒ่าอันนี้อยู่หน้าเฮือนก่อนดอก เมื่อพ่อเฒ่าจารย์ครูสาได้บ่นลำพึงลำพันถึงความลำบากยากแค้นในการดำเนินชีวิตของตนแล้ว ก็จึงได้นั่งรอผู้เป็นภรรยากลับจากวัดอยู่ที่หน้าบ้านของตัวก็มี ณ กาละครั้งนั้นแล บ่ได้ยินเสียงฆ้องเนาะ บัดลงใจยาวๆ ก็ได้แม่ บาดนี้ ในตอนนี้ ศาสนาเคิงคอน กะย้อนยุคไปตามกาล พ่อแม่เอ๋ย นา รักษาศีลกินทาน จั่งสิไปเนาพักบ่นมโพธิ์สามต้นนา ไผผู้สนน้อใจสร้าง ภาวนาเพียรพำ ผืนทองคำมาตรงไว้ ไปเนาใต้ว่าห่มโพธิ์นา ละไผผู้ทำบาปฮ้ายกวาดกายลงนรก ยกแต่คอขึ้นมาลิงแดดลำ ดูดอกบนฟ้า เวทนาเอาฮ้าย บอกทำบุญเฮ็ดแต่บาป บอกเคยกราบดอกพระเจ้า บอกเคยเข้าฮอดวัดวาอินนา พระลาบนบ่นำหอย ได้ลอยวนในหม้อใหญ่ ไฟนรกอวดเอากะเผาไหม้ตลอดกาลนาน ในมื้อนี้เจ้าภาพท่านได้ตกแต่งปูนแป้งน้อท่านน้อมนา บ่ได้แยงไปเนาไฟนรกหลวงดอกคือเว้า มีแต่เอาน้อตนเข้าสวรรค์ทองไปยองยอง โอ้ยเดนอวิมานทองรับอยู่แล้วประดับแก้วเพชรมณีนา ละพุทธกาลเพิ่นกล่าวซี้ ไผสร้างก่อกองการ อุทิศทานไปหาผู้มิ่งมรณะเมียน ได้บุญหลายทั้งสองทาง สองทางสองฝ่าย ทั้งผู้ตายและพี่น้องที่ทานข้าวแจกหา มีตัวอย่างอยู่แล้วนา พระเจ้าใหญ่พิมพิสารดอกทานเอ้ย อิมละ ละเนาในปรางราชทอดถวายเป็นคนเข้า อุทิศทานไปหาเจ้าเปโตรผู้ทำบาปกินของสงฆ์แต่ชาติพุ้น ได้ตกหม้อนรกไฟ อินนา ละพ้นจากชาตินั้นได้มาเป็นเปรตทรมานนา พิมพิสารกระทำบุญอุทิศทานไปเข้านั้น พระจอมธรรมตรัสไว้ 91 กาล แต่เป็นเปรตเหตุปรารภไว้จังซี้ แถลงตานได้อ่านก่อนนา ละเปรตญาติเพิ่นเลยกล่าวย้อนได้ไปเกิดบนเทพา มีวิมานปางป่าล้วนแต่เป็นของทิพย์สะอาดดีสีเกลี้ยง สกวีผู้นำสอนประพันธ์กลอนมาแจกจ่าย ละสำนักเทศน์สามัคคีเสียงธรรม มาบรรยายฝากตายายเด้อพี่น้อง ออกมา โอ้ย โอ้ย น้อมนา มาบัดนี้ ละผู้ฟังเอ้ย โง่อวยโค้งเข้ามาใส่ในนิทาน ละเจ้าว่าหลานผู้รับบทแม่ยายมีผู้ลูกหลายดอกลื่นบ้าน บ่เคยค้าน เรื่องอยู่กำดอกท่านเอ้ย ละหาลางเทื่อพ่อเฒ่าสากะดาซ้ำ ว่าบ่ห้ำไปหาหมอ กะอยากอายตัวน้อ เฮ็ดจั่งใดบ่มีกา สิกินยาคุมไว้ บ่มีเงินสิซื้อเพิ่น โอ้ย ปล่อยให้ออกเวินเวินกะตามพื้นวาสนา เดี๋ยวนี้น้อผู้ชายแปดผู้หญิงห้า กะนับว่าแสนขัดสน 13 คนพอดี ถ้าสิมีอีกจนได้ ละเดี๋ยวนี้นั่นประจำเดือนบ่มาไกล หายไปเลย 2 เดือนกว่า ข้อยนี่คิดอยากหัว คือสิออกอีกแท้กะเดือนหน้า คันปีหน้า ย้านแน่นอน ละสัวสิสุดย้าน แต่ขอนดอกเข้าเขต 2 โล โอ้หะโอ้ เฮ็ดจั่งใดละโยมท่านนะ พวกชาวเมืองชาวบ้านสิคือฉันหรือไม่นอ ยุ่งแน่บ่ผู้เจ้ามีลูกหลาน คันทนได้กะว่าบุญเอ้ยนะ ละเห็นลูกแตกเด้อเวินเวิน ข้อยละคิดสงสาร สังเฒ่าสากะปานกัน บอกให้ตอนผัดงอนดื่มนะ เสียหลักตอนอยู่จักมื้อ ยามนอนฝันบ่ฮู้เมื่อ สอ อย ซอยให้เป็ดกินเสีย คือเสียเสียดนอเรียบร้อย ดีหรือไม่ หมู่กะโยมนะ ละคุ้มแบบนี้จั่งสิมม จำไว้เถิดโยมหญิง ดีจริงๆ วิธีฉันพวกผู้ชายสิขีดเขี้ยว ละคุ้มเทื่อเดียวรับรองได้ ไผสนใจให้จำจื่อ เป็นวิธีปราบผู้ชายหมู่ขี้ดื้อ โอ้ย ให้จำไว้ คู่สู่คนระวังเด้อ หมู่ผู้ชาย โอ้ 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 โอ้ย นอม กลับมาเอาใหม่เด้อแม่เด้อ มันแจกบ่ทัน มาหลายๆ ก็ได้ คุณยาย ให้อยู่มันก็แจกบ่ทันนี่ล่ะแม่ เทิงว่าเทิงก้มเทิงเงย ณ วโรโอกาสบัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของแม่มีซึ่งเป็นศรีภรรยาของพ่อใหญ่จันสาสืบต่อไป ซึ่งมีใจความว่า พี่น้องเอ้ย ผู้ข้าแม่ยายมี มีลูกหลายลื่นบ้าน บ่เคยค้านเรื่องอยู่กำ หาลางเทื่อพ่อใหญ่สากะดาซ้ำว่าบ่ห้ำไปหาหมอ กะอยากอายตัวน้อ เฮ็ดจั่งใดบ่มีกา สิกินยาคุมไว้บ่มีเงินสิซื้อเพิ่น ปล่อยให้ออกเวินๆ ตามพื้นวาสนา โอ้ย ชีวิตครอบครัวลุ่มๆ ดอนๆ หาเช้ากินค่ำ หาได้จั่งได้กิน หาบ่ได้บ่ได้กิน พี่น้องเอ้ย ได้ลูกได้เต้านำกันกับเฒ่านั้น 13 คน ผู้ชายแปด ผู้หญิงห้า ปะสิว่าบอกเลขบ่ แต่ว่าหั่นกะ 59 95 กับ 22 อยู่ บัดนี้มันสิมา 85 ติ บัดสิว่า เว้าเรื่องลูกเรื่องเต้าเด้ พี่น้องบ้านโนนกลางเอ้ย อันย่างไปไสผู้ใดก็เอิ้นแต่ว่าแม่ใหญ่มีลูกดก แม่ใหญ่มีลูกดก อันคันคิดว่าคนก็ไคเด้ ผู้ข้าย้านคิดไปแนวอื่น ปัดสนะนา ปัดสิว่าหมูไปจังซั่นนะ หมูก็ไคเด้ ย้านเปิ้นไปสระอาพุ้นซั่นดอกว่า ผู้ข้าไปวัดไปวา โอ้ย กลับคืนมาฮอดเฮือนฮอดซาน โจนว่าบ่ายค่อยๆ ไปเพี้ยนกลับมาแล้วจังซี่ แม่นเฒ่านั้นลาวไปทางใดน้อ คือมิดอิ่มซิมอยู่น้อหั่นนี่น้อ สิลองเอิ้นเบิ่งกันนะ โอ้ย เศรษฐกิจคือตกต่ำแท้น้อ บัดนี้น้อ โควิดก็มา โอ้ย เฒ่าเอ้ย เวียกงานก็บ่ได้เฮ็ด เอาเงินใส่น้อ เลี้ยงลูกเลี้ยงเต้า เฒ่า ลูกก็แฮงหลาย โอ้ย โอ้ย สิมาอุกใจแท้ๆ น้อ บัดนี้ พ่อเฒ่า โอ้ย โอ้ย กราบครบสามเทื่อบ่ล่ะแม่ มาเด้อขวัญเอ้ย แม่นหยังล่ะแม่ เจ้าคือมาฮ้องแฮงแท้เดี๋ยวนี้แม่ อันเป็นหยังคนเอิ้นจังบ่เหอบ่ขันจักเทื่อแน่ โอ้ย นี่บอกเพิ่นว่าเฒ่ามาแล้วเนื้อเหี่ยวหนังย่านหูตาเสือก็บ่คือคราวกี้ ก็มันบ่ได้ยินนี่แหละเนาะ อุกใจอยู่ จังว่าคิดนำลูกนำเต้า จักสิเอาเงินใส่ส่งเสียเขาเรียน จังว่าเฒ่าเอ้ย เอิ้นเฒ่าแล้วเฒ่าอีกสองเทื่อสามเทื่อก็บ่เหอ จังว่าข่อยได้ฮ้องใส่ เห็นบ่ล่ะ เพิ่นตื่นจ้อย เอา เกือบแม่นบ่ได้เตรียมสมภารนำเพิ่นตัววังหัน เพิ่นตื่น แต่งตัวงามๆ ใส่ผ้าไหมนี่มาแต่ไสนี่ มาแต่วัด ได้หยังแน่ละ มาได้บ่ ลงทานหลายบ่ เอา ลงทานจังใด บ่แม่นการแม่นงาน บ่แม่นบุญ เจ้าเข้าใจอีหยังผิดบ่ ข่อยไปเพี้ยน ข่อยไปเพี้ยน ไปเพี้ยน ก็บ่ได้เอาติดปิ่นโตมาแน่ติหั่นนี่ เอา ก็เอาไปก็เอามาอยู่หั่นล่ะ แต่ว่าในแนวในปิ่นโตมันหั่นบ่มี เอา บ่ได้เอามาฝากข่อยติ สิเอามาจังใด บ่ได้ไปเอาแนวกินเนาะ ก็ยังว่าไปเอาบุญ ไปเอาบุญ บ่ได้ไปขนเอาแนวกินเด้เดี๋ยวนี้ โอ้ย สานแหสานมองหิวข้าวอยู่เด้เดี๋ยวนี้เฒ่า เอ้ย เป็นฮอดจาน แนวจังซี่จังแม่นบ่คือเนาะ บ่ไปเฮ็ดไปขายหน้าขายตาปานนั้นเด้อ เป็นจังใดล่ะ หลวงพ่ออยู่วัดเพิ่นบ่ได้ถามหาได้บ่ โอ้ย ถามหาแหละเนาะ เป็นหยังเพิ่นสิบ่ถาม พ่อใหญ่จานเป็นจังใด อยู่ดีสำบายบ่ ว่าซั่น ก็เลยว่า โอ้ย บ่ไปนำแม่ใหญ่คำเพี้ยนง่ายดอก ข้อยก็ว่าอยู่ เอ้า จังใดคือมาว่าจังซั่น เจ้าบ่ได้บอกเพิ่นติ ก็บอกอยู่หั่นล่ะ อันนี้ข้อยเว้าหยอกเจ้าซื่อๆ ก็บ่กล้าเว้าดอกนำหลวงพ่อก็ได้ เฒ่า แม่นหยังล่ะเฒ่า อันเว้าฮอดเจ้า หลวงพ่อถามข่าวถามคราว เพิ่นยังมีแนวอยากได้ เพิ่นฝากความมาขออยู่เด้ อยากได้หยังล่ะ แม่น อันเพิ่นว่าอยากได้ดวงตา เอ้า ของฮักของแพงดวงตามีสองดวง จังใดจังว่าอยากได้เดี๋ยวนี้ สิให้ได้จังใดล่ะเฒ่า เอ้า มันบ่แม่นตาเจ้าเด้เดี๋ยวนี้ เอ้า ตาไผสัน ตาเจ้าติเฒ่า เอ้า เพิ่นว่าตัณหาฮักลูกน้อยเปรียบคือเสือกผูกคอ พ่อแม่แพงเพี้ยนฮักกะดังตาสองกำ เว้าอยู่นี่เพิ่นว่าอยากขอลูกขอเต้าเฮาไปบวช คาได้แนวเจ้า โอ้ อยากขอลูกไปบวช ลางเทื่อได้แนวข่อยว่าติเฒ่า ข่อยก็บอกหลวงพ่อว่า โอ้ย หลวงพ่อ อันนี้ผู้ข้าบ่ทันได้รับปากดอกเด้อผู้ข้า เพราะว่าอันพ่อใหญ่จันสาลาวเป็นหัวหน้าครอบครัว เพราะว่าผัวเป็นช้างเท้าหน้า มีหยังก็ต้องปรึกษากัน ให้ผู้ข้าไปถามพ่อใหญ่จันซะก่อนเด้อ คันมันคือเป็นจังใดมื้อแลงนี่ผู้ข้าสิพาลูกพาเต้ามามอบนาคให้หลวงพ่อดอก ก็เลยว่า แต่ว่าลูกเต้าเฮานี่ก็มีหลายคน เจ้าเห็นผู้ใดล่ะคือกว่าหมู่ล่ะเฒ่า โอ้ย ก็ให้หนูแดงเฮาหั่นเด้ หนูแดงติ แม่น ก็แม่นอยู่เด้เนาะ หมอนี่เรียนเก่งหมอนี่ เอ้ย สอบที่หนึ่งได้ทุกชั้น ครูก็ย่องยกย่อ ครูโรงเรียนเพิ่นมาขอให้เรียนต่อ เฮาก็บ่มีเงิน บ่มีคำส่ง แต่ว่าลูกสิเอานำเฮาบ่ล่ะเฒ่า โอ้ย เว้าเอาตัวเนาะ ไผล่ะสิเว้า เอ้า ก็เจ้าตัวเนาะ เจ้าเป็นพ่อแหม ให้ข่อยเว้าสิคือติ เนี่ย บ่คือจังได๋บัดเนี่ย จานเด้นั่น จานเด้นั่น เออ กะจานอยู่ กะแต่ว่าเจ้าบ่ได้ยินคำสุภาษิตคำโบราณเพิ่นว่าติเฒ่า ว่าจั่งใด ลูกผู้หญิงให้ตั้งชื่อไปทางพ่อ ลูกผู้ชายให้ตั้งชื่อไปทางแม่ เจ้าบ่เคยได้ยินติเฒ่า ก็เคยได้ยินอยู่ นั่นล่ะจังว่า แต่ว่าอันเว้ากับลูกนี่มันหมายความว่าแนวใด เอ้า กะจังว่าผู้ชายนี่เขาสิเชื่อแม่เขาหลายกว่าพ่อตัว อันนั้น เฒ่า ลูกผู้ชายนี่ให้แม่เว้า เออ ให้แม่เว้า ก็ลูกผู้หญิงจังให้พ่อ ให้พ่อเว้า แม่น เฮ้ย บ่แม่นล้อใส่ข่อยบ่เนาะ โอ้ย สิล้อใส่จังใดเนาะ แต่ว่าลูกอยู่ไสล่ะเดี๋ยวนี้ โอ้ย จังว่าเด้อเฒ่าเอ้ย ไปนำหมู่อยู่เด้ เมื่อวานนี้ จังแม่นมันมือไวได้เจ้าคัก เป็นจังใด อ้าว ไปกอดผู้สาวเสียไก่หั่นแหล้ว ก็มันแนวข่อยเนาะ เอ้ย ข่อยก็เอาไก่เจ้าแหละเสียโลด โอ้ย เฒ่า จังใด คันลูกคันเต้ามานี่เว้าซอยกันเด้อ คันข่อยเว้าบ่คือเจ้าก็ชวนปั๊บโลดเด้อ เออ สิซอย สิซอย เจ้าเป็นจานเด้ เออ ทิศจานเก่าก็สิพอฮู้สิจื่อได้อยู่ดอกเฒ่า แต่ว่าบางอันนี่ก็ส่งวัดเพิ่นคืนแล้ว เออ มันสิเป็นถ้วยเด้บัดนี้ จังซั่นตัว อย่าให้เสียจุ่มเสียซุ่มสาผู้เฮาเด้ เออ บ่เสีย บ่เสียเฒ่า จักละ ข่อยย้านมันไปแท่งทองจุ่มเจ้า เอาสั้นเนาะเฒ่าเนาะ เอาจังสั้นละ ถ้าลูกถ้าเต้ามาจึงว่าซอยกันเฮา เมื่อสองสามีภรรยาได้ปรึกษากันเรียบร้อย ได้นั่งรอคอยบุตรากลับมาจากเที่ยว บัดนี้ย้อนกล่าวถึงเด็กชายแดง ซึ่งพระอาจารย์อธิพัฒน์ กัสสกปุตโต จะได้ปรารภสืบต่อไป ก็มี ณ กาละบัดนี้แล